హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ సునీ న్యాచురల్ వ్లాగ్స్. ఈ ఛానల్లో నేను హెల్త్ టిప్స్, బ్యూటీ టిప్స్, రంగోలీ వ్లాగ్స్ డైలీ చేస్తాను. ఇక్కడున్న ఇంగ్రీడియంట్స్ ఏంటంటే చిన్న పిల్లలకి దగ్గు వచ్చినప్పుడు మనం ఇంట్లో ఉండే వాటితోనో ఎలా నయం చేసుకోవాలో చూద్దాం. ఇంగ్రీడియంట్స్ ఏంటంటే మిరియాలు, సాల్ట్, పసుపు, వెల్లుల్లి, తులసి, వామాకు అండ్ వాటర్. ఇప్పుడు మనం ఒక చిన్నపాటి కడాయి తీసుకొని స్టవ్ వెలిగించి కడాయి పెట్టి అందులో మనం హాఫ్ గ్లాస్ వాటర్ తీసుకొని అందులో వేసి నీరు బాగా బాయిల్ అయినాక అప్పుడు మనం తీసుకున్న ఇంగ్రీడియంట్స్ పసుపు వేసి తర్వాత తులసి, తర్వాత వామాకు వామాకు బాగా స్మాష్ చేసి అందులో వేయండి. తర్వాత అది కొద్దిసేపు బాయిల్ అయినాక ఇది అలానే బాయిల్ చేసుకోండి. కొద్దిసేపు 2 or 3 minutes వరకు అలానే వేడి చేసుకోండి. ఇప్పుడు మిరియాలు, వెల్లుల్లి దంచుకొని ఇందులో వేసుకోవాలి. మిరియాలు, సాల్ట్, వెల్లుల్లి, వేసుకొనేసి కొంతసేపు అలానే వేడి చేసుకోండి. ఇప్పుడు మనకి ఏమైనా ఎక్స్ట్రా వాటర్ కావాలి అంటే మనం ఒక హాఫ్ గ్లాస్ వాటర్ వేసుకొనేసి మళ్ళీ అలానే వేడి చేసుకోండి. మనం దీన్ని వాటర్ వేసుకున్నాక మనకి ఇది బాయిల్ అయ్యే కొద్దీ ఇదేం చాలా అవసరం లేదు. ఒక 2 or 3 tablespoons అయితే చాలు. ఇది ఇలానే వేడి చేసుకునే కొద్దీ మనం వామాకు వేసాం కదా, మంచిగా స్మెల్ వస్తుంది. అప్పుడు అది మనకి రెడీ అయినట్టు. ఇప్పుడు మనం దీన్ని స్టవ్ ఆఫ్ చేసుకునేసి చల్లారనించుకోవాలి. దీన్ని చల్లారనించుకోవాలి. ఇప్పుడు చిన్న గ్లాస్లోకి దీన్ని మనం బాగా వేడి తగ్గినాక ఒక గ్లాస్లోకి వడపోసుకోవాలి. ఇది మనం చిన్న పిల్లలకి డైలీ నైట్ పడుకునే ముందు 3 days పడుకునే ముందు ఇవ్వచ్చు. ఇచ్చినప్పుడు వాళ్ళకి కొంచెం వామిటింగ్ ఏమైనా అయితే అది ఏం ప్రాబ్లం లేదు, ఏమి కాదు. ఇది ఇలానే 3 days ఇస్తే దగ్గు స్టార్టింగ్ ఉన్నప్పుడే మనం ఇలా ఇవ్వడం వల్ల పిల్లలకి తొందరగా తగ్గిపోతుంది. ఇలా వడపోసుకున్న దానిని పడేయకుండా వేస్ట్గా మనం దీనిని అలానే స్పూన్తో స్మాష్ చేసుకుంటే అందులో ఉండే వాటర్ అంతా అందులోకి వెళ్తుంది. ఇది బాగా బాయిల్ అయినాక 1 or 2 tablespoons మాత్రమే ఉంటుంది. ఇది పిల్లలకి తాగిపించండి. డైలీ 3 days నైట్ పడుకునే ముందు తాగిపించండి. చూడండి, కషాయం రెడీ అయింది. నా వీడియో మీకు నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ అండ్ కామెంట్ చేయండి. ఇలాంటి వీడియోస్ ఎన్నో మీకు చేస్తూ ఉంటాను. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.